안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 활용도와 화력이 높은 따뜻한 벽난로 탑 5를 추천하려고 합니다. 전에 30평대 제품을 추천해드렸는데 그것을 보시고 문의 주신 고객분들이 굉장히 많았습니다. 다른 활용도 높은 좋은 벽난로에 대한 영상도 있으면 좋겠다고 많은 요청으로 사용하기에도 좋고 화력이 우수하여 디자인도 뛰어난 제품들을 소개해드리려고 합니다. 이번에 소개할 제품들은 이태리 라 노르디카 제품입니다. 이태리 라 노르디카는 제품 하나하나 장인들의 수작업을 통해 제작되는 명품 벽난로입니다. 그중 오늘 소개해드릴 제품들은 위에 주전자를 올려 끓일 수 있고 라면을 조리할 수 있어 정말 다양하게 활용하기 딱 좋은 제품인 것 같습니다. 옹기종기 모여서 따뜻한 화력도 느낄 수 있고 조리까지 가능하니 굉장히 메리트가 있습니다. 아이들과 함께 벽난로에 요리해 먹어보니 아이들이 특별한 경험했다고 너무나도 좋은 시간이었다고 말씀 주시는 분들이 많이 계셨습니다. 벽난로가 따뜻함과 행복한 추억을 만들어주니 정말 좋은 것 같습니다. 벽난로 본체, 연통, 기본 설치비까지 포함해서 600만원대부터 800만원대까지 준비했으니 제품 선택하시는 데 많은 도움이 되셨으면 좋겠습니다. 제품 큰 특징, 장점, 그 다음에 제품 상세 스펙을 소개해드리고 대략적인 가격 비교도 해드리겠습니다. 먼저 첫 번째로 가장 인기가 많은 제품 로셀랄 원 벽난로입니다. 이태리만의 유니크한 문양을 지니고 있어 앤틱한 분위기를 풍겨 아무래도 눈길이 가는 제품이죠. 벽난로를 잘 몰라도 도자기가 예쁘면 눈길이 쏠리게 돼 있잖아요. 이 제품이 정말 눈길 가는 디자인입니다. 전시장에서 직접 모델을 확인하고 하나의 예술 작품 같다면서 좋아하셨던 분들도 많았습니다. 상부에 주물 공간이 넓어 주전자를 올릴 수 있고 냄비나 프라이팬을 올려서 조리도 가능합니다. 비가 오는 여름에도 습기 제거를 위해 벽난로를 사용하지만 벽난로를 사용하지 않는 날에는 상부에 액자나 그릇 등을 올려서 인테리어 효과도 내주어 나만의 공간으로 만들기 딱 좋은 벽난로입니다. 이 제품은 화실과 아래 재바지함 공간이 따로 분리되어 있어서 누구나 쉽게 10초 만에 초고속 점화가 가능합니다. 또한 그을음을 막아주는 강력한 클린 윈도우 시스템이 상부와 하부에 이중으로 장착되어 있어 위에서부터 아래로 공기막이 쳐지고 아래서부터 위로 공기막이 쳐지기 때문에 그을음을 확실하게 잡아줍니다. 굉장히 깨끗하고 선명한 불꽃을 감상하실 수 있습니다. 강력한 복사열과 대류열을 동시에 발산하는 복합 방식의 벽난로입니다. 실내 화실은 초강도 주물로 이루어져 열 효율을 극대화해줍니다. 재처리는 하단의 원형 그레이트 레버를 사용하여 바닥 주물 그레이트판을 좌우로 움직여 처리할 수 있습니다. 이태리 라 노르디카 전 제품에는 방열판이 다 장착되어 있어서 따로 돈 들여 석재 시공을 안 하셔도 됩니다. 이제 넘어가서 제품 상세 스펙을 말씀드리겠습니다. 이태리 라 노르디카 메이드 인 이태리 제품입니다. 크기는 가로 578, 높이 915, 깊이 586으로 무게는 170kg입니다. 난방 면적은 16평에서 52평까지며 화력은 8.5kW입니다. 로셀랄 1의 도자기 색상은 아이보리와 레드 두 가지이며 아이보리 색상의 인기가 가장 많았습니다. 잔잔하고 앤틱한 느낌을 주는 도자기 색감입니다. 제품 설치 비용은 기본 구조집 A타입 기준으로 600만원대부터 시작합니다. 두 번째 제품은 기셀라 벽난로입니다. 기셀라 벽난로도 로셀랄 1 벽난로처럼 많이 찾으시고 설치된 제품입니다. 이 제품은 옆면과 화실 위에 도자기 치장이 되어 있고 아름다운 무늬도 있어서 디자인이 정말 예쁘게 나왔습니다.
위에는 따로 이렇게 물을 끓일 수 있는 공간이 있어서 다양한 용도로 사용할 수 있습니다. 정말 활용도가 높겠죠? 벽난로만 설치했을 뿐인데 분위기가 확 살고 포인트가 되는 것 같습니다. 이 모델도 강력한 복사열과 대류열을 동시에 발산하는 복합 방식의 벽난로입니다. 원형 그레이트 레버를 사용하여 재를 쉽게 처리할 수 있습니다. 이 모델의 상부에는 바로 주전자를 올리고 사용해도 되는데 추가적으로 상부의 뚜껑을 열어 더 뜨거운 열기가 냄비에 전달되어 더욱더 빠른 조리가 가능합니다. 뚜껑은 사진처럼 들어 올리고 그 위에 냄비를 올려두시면 됩니다. 하단에는 장작을 넣을 수 있는 장작 보관함이 따로 있습니다. 제품 상세 스펙으로 기셀라 벽난로는 메이드 이태리 제품입니다. 이 제품의 색상은 레드와 모카 두 가지 색상이며 그중 레드 색상의 인기가 많았습니다. 제품의 크기는 가로 570, 높이 950, 깊이 560mm로 무게 135kg, 화력은 8kW입니다. 제품 설치 비용은 기본 구조집 A타입 기준으로 600만원대부터 시작합니다. 다음 세 번째 페도라 제품입니다. 이 제품 뭔가 비슷하지 않나요? 로셀라라고 비슷해 보이면서 다르죠? 로셀라보다 높이가 조금 더 높습니다. 이 제품은 연한 아이보리가 아닌 눈처럼 하얀 화이트 제품과 강렬한 레드 색상입니다. 이 제품도 10초 초고속 점화가 가능합니다. 강력한 클린 윈도우 시스템이 이중으로 장착이 되어 있어 더욱더 선명하고 깨끗한 불꽃 모양을 감상하실 수 있습니다. 이 모델도 상부에 바로 주전자를 올려서 사용해도 되는데 추가적으로 상부 뚜껑을 열어 더 뜨거운 열기가 냄비에 전달이 되어 더욱더 빠른 조리가 가능합니다. 뚜껑은 이런 식으로 함께 들어가 있는 꼬챙이로 들어 올리고 그 위에 냄비를 올려두시면 됩니다. 강력한 복사열과 대류열을 동시에 발산하는 복합 방식의 벽난로입니다. 원형 그레이트 레버를 사용하여 재를 쉽게 처리할 수 있습니다. 상세 스펙으로 넘어가 이 제품 역시 메이드 인 이태리입니다. 와이드 559, 높이 1035, 깊이 547mm입니다. 무게는 175kg이며 난방 면적은 14평에서 44평입니다. 블랙, 주물 본체 바디에 세라믹 색상의 화이트와 레드 두 가지로 나옵니다. 화이트 색상은 주물 본체 블랙과 화이트 도자기와 전체적인 디자인이 정말 고급스러운 업이었습니다. 이 페도라는 실물이 정말 예쁘고 도자기를 만지면 새하얀 눈을 만지는 것과 같이 정말 하얗고 말로 표현이 굉장히 어려울 정도로 정말 예쁩니다. 레드 색상은 화려한 색감을 좋아하시는 분들이 선호하십니다. 자, 그럼 다음 네 번째 쿠시노타입니다. 이 모델은 이태리 정통 대형 쿠커 벽난로입니다. 벽난로 상부에는 주전자나 냄비에 물을 끓일 수 있는 조리 공간이 있습니다. 이 모델은 상부의 원형판이 사이즈별로 드러낼 수 있어서 냄비 사이즈별로 모두 사용하실 수 있습니다. 원형판을 드러내면 뜨거운 열기가 그대로 전달되어 빠른 조리가 가능합니다. 쿠시노타는 어디서도 볼 수 없는 디자인의 쿠커 벽난로입니다. 인테리어 효과를 많이 보시는 카페나 활용도가 높아 요리해 드시고 싶다는 고객분들이 굉장히 많이 설치하셨습니다. 정교한 1, 2, 3차 공기 공급 조절 장치로 연소 시간을 미세하게 조정할 수 있습니다. 하부에는 장작을 보관할 수 있는 보관함이 있습니다. 상세 스펙으로 넘어가면 메이드 인 이태리 제품입니다. 가로 682, 높이는 860, 깊이 653mm입니다. 무게는 197kg입니다. 9kW의 화력으로 난방 면적은 16에서 58평입니다. 색상은 아이보리 색상이 있습니다. 다섯 번째, 로셀라 플러스입니다. 이 제품은 질리지 않는 디자인의 우아한 컬러로 디자인되었습니다. 대류열과 복사열이 동시에 발산하는 복합 방식의 벽난로입니다.
벽난로 상부에는 주전자로 물을 끓일 수 있는 조리 공간이 있으며 고구마나 감자 등을 쿠킹오일에 싸서 올려두시면 조리가 완성됩니다. 이 모델도 상부의 원형판을 드러낼 수 있어 그 위에 냄비를 올려두면 뜨거운 열기가 그대로 전달되어 빠른 조리가 가능합니다. 하단에는 따로 장작 보관함이 있습니다. 하단의 장작 보관함이 서랍식으로 이루어져 장작이 보이지 않게 보관하실 수 있습니다. 상시 스펙으로 넘어가면 메이드 인 이태리 제품이고 와이드 559, 높이 915, 깊이 536, 무게는 156kg입니다. 난방 면적은 14평에서 52평이며 화력은 8kW입니다. 색상은 아이보리 색상이 있습니다. 피자나 닭 요리, 고기와 같이 큰 쿠커 공간이 필요하신 분들은 로셀라 플러스 포노 제품을 보시면 좋을 것 같습니다. 로셀라 플러스 포노는 로셀라 플러스에서 상부에 큰 쿠커 공간이 추가된 모델입니다. 자, 오늘 소개해드린 제품들 잘 보셨나요? 다 너무 예쁘고 활용도도 좋고 주물벽난로라 화력도 좋고 메이드 인 이태리 제품이라니 정말 좋죠. 잘 살펴보시고 문의사항 있으시면 댓글 달아주시면 답변도 해드립니다. 감사합니다.